台語字真趣味，鄉親啊，原來懶惰，台語按呢寫懶惰，形容一個人散漫邋遢，台語講懶惰。伊真懶惰，身軀穿的衫褲足久無洗，攏鼻著臭味咯。無怪伊娶無某，笨蛋兼懶惰，人查囡仔看著就倒彈。華語的厭惡反感，台語就是倒彈。講著倒彈，來插一段趣味的台灣話，咧形容一個人真顧人怨。井看浮爛，蝦看倒彈，虱目魚看著跳過岸，阿婆仔看著屁喙爛。回頭過來講懶惰，懶惰的懶，身體虛弱，台語講懶。伊身體真懶，也是伊虛心懶底，也是伊真懶身，定定咧破病。另外有一句俗語，懶懶仔馬嘛有一步踢，閣較按怎懶身的馬仔嘛猶會共踢，也就是閣較按怎飯桶的人嘛有可取的所在，所以毋通看了的無點。啊，懶惰懶惰性，懶散做事拖拖拉拉，就是惰性。伊真惰性，不管拄著任何的代誌，攏按呢無要無緊。今仔日的台語字懶惰實在真趣味。